자, 마이크 테스트. 둘, 셋, 넷. 이, 오, 우. 예, 여러분 안녕하십니까? 토크작도 작은도 박사입니다. 자, 오늘 11월 11일 목요일 오전 5시 39분에 방송과 녹화를 시작하겠습니다. 그 제목을 보시면요. 보겸님을 저격한 윤지성 교수에 대한 토크 작도의 견해를 다루고자 이렇게 방송과 녹화를 하게 됐습니다. 일단 개요를 간략하게 설명을 하죠. 자, 최근에 이 사건이죠. 윤지선 남성 혐오 논문 게재 사건이 진행되고 있죠. 최근에 보겸님이 그 유튜브에서 이제 최종 그 판정문이 나왔다 하더라고요. 여기 보시면 여기서 보겸님의 그 유튜브에 보시면 이 영상이죠. 판결 나왔습니다라는 제목입니다. 윤지선 교수의 보하이루 논문 이렇게 나오는데요. 이제 카톨릭 대학교 자체 내에서 이제 연구윤리 심사 결과가 나왔다 하거든요. 지금 보시면 2월 가톨릭대 최초 방문, 4월 가톨릭대로 논문 조사 이관, 심사 여부 최초 조사, 1차 예비조사, 2차 예비조사, 본 조사, 총 6가지의 절차를 거쳐서 최종 판정문이 나왔습니다. 지금 여기 보면 좌측 보면 판정 결과서하고 우측에는 철학 연구의 입장문이라고 나와 있죠. 말하자면 지금 좌측의 판정 결과서하고 우측의 철학 연구의 입장문의 차이가 있습니다. 즉 모순이란 얘기죠. 앞과 뒤가 맞지 않게 지금 결과가 나와 있습니다. 다시 말해서 지금 최근 나온 판정 결과서 보면 변조가 단순히 변조만 있다는 뜻이 아니라 연구윤리 심사에서 말하자면 그냥 연구윤리를 위반했을 뿐만 아니라 여러 문제를 떠안고 있다고 이렇게 지금 여러 전문가들하고 토의한 결과 나왔죠. 이를 계기로 보겸님이 거기 철학 연구의 어느 회장님한테 이렇게 지금 게시된 거를 내려달라, 철회해달라고 했는데 그쪽에서 먼저 통화를 끊어버렸죠. 보겸님이 통화를 끊었던 뜻이 아니라 그쪽에, 즉 철학연구회 회장님이 통화를 그냥 강제 끊어버렸죠. 아예 보겸입니다 하자마자 바로 거절한 거죠. 일단 그 논문의 제목부터 아셔야 되는데요. 지금 근데 그냥 자세한 거 여기 윤지선 남성 혐오 논문 게재 사건이라는 건 그 나무 위키에서 보시면 되는데요. 그렇다고 나무 위키를 너무 믿으시면 안 돼요. 잘못된 게 있을 수 있으니까 이 부분은 그냥 굳이 말씀은 안 드리겠습니다. 물론 사건의 순서나 단계를 알고 싶거든 뭐 여기 나무 위키에서 이렇게 목차를 통해 알아보시면 되겠고요. 관련자들 나와 있는데요. 이 잘못되어 있을 수 있으니까 그냥 참고만 하시면 되겠습니다. 자, 바로 이거죠.
아이고 이거 진짜 힘드네요. 이거 마우스만 움직이는데도 이게 진짜 힘들거든요. 자 보시면 간음충의 발생학, 한국 남성성의 불완전 변태 과정의 추이에 대한 신물질주의적 분석이라는 논문 제목입니다. 예, 이거는 그냥 읽을 가치가 없죠. 왜냐? 헌법에서는 뭐 학문의 자유라고 뭐 보장하시는데요. 근데 인권을 무시하면은 그때 어떻게 되겠죠? 헌법과 헌법 간에 충돌이 일어날 수밖에 없겠죠. 그 말은즉슨 헌법재판소에까지 끌고 가야 한다는 얘기죠. 인권이 우선이냐 아니면 학문의 자유가 우선이냐는 관건인데 예, 모순이란 얘기죠. 헌법에서 일어나는 분쟁은 예, 모순이 일어날 수밖에 없다는 걸 방증해주고 있죠. 분명히 내려달라 했는데도 불구하고 아직도 안 내려가고 있습니다. 뭐 KCI 뭐 등재됐던데 그런 거는 그냥 잘못됐다라고 보시면 됩니다. 예, 아직도 안 내려가고 있죠. 뭐 이거 논문이 뭐 무슨 절대적인 권력인 것처럼 상징하시는가 본데요. 잘못된 거는 바로 잡으려고 해야겠죠. 아니 그러면 학계 비판이 끊어지질 않을 뿐만 아니라 이게 학계 위신이 땅에 떨어지는 건 그냥 시간 문제거든요. 아시겠죠? 제가 여기 뭐야 DB피아에서 그거 이용하려면 그 돈을 내야 하는 거 알고 있거든요. 이거 한번 클릭해 볼게요. 이게 그게 안 나와 있네. 뭐 그 논문을 구매하려거든. 그 뭐 유료 결제해야 되는 걸로 저 그렇게 알고 있어요. 예전에 어느 논문을 본 적이 있거든요. 그걸 유료 결제해 가지고 예, 그렇게 다운로드 받은 적이 있습니다. 뭐 지금 보면 DBP야, 뭐 KCI, 뭐 한국학술지 인용색인, 뭐 네이버에 학술 정보도 이렇게 등재돼 있죠. 예, 이걸 내려달란 얘기입니다. 제가 어처구니 없는 게 뭔지 아세요? 키워드 보시면 여기 보이죠? 디지털 성범죄라는데요. 근데 그분이 뭘 잘못했다는 건지 이해가 안 가네요. 아니 보교님이 대체 뭘 잘못했길래 왜 이렇게 몰아가는지 이해를 못하겠습니다. 차라리 그냥 보이로가 그냥 듣기 싫거든. 국민신문고에 들어가서 그 관련 부처 교육부를 선택해서 민원 제기하면은 되거든요. 아 그냥 보이로 단어를 그냥 금지하자. 학교 내에서 그냥 학칙으로 정하면 되는 일이 아닌가요? 굳이 왜 이렇게 논문이란 그런 권위를 가지고 이렇게 왜 이렇게 왜 범죄자 뭐 가해자를 몰아가는지 자체가 이해가 안 됩니다. 이거를 왜 와 진짜 아니 진짜 화가 나는 게 뭐냐면요. 무슨 그것 때문 같아요. 그 약간 이게 그 보이로란 단어는 그게 듣기가 거북해서 아마 그렇게 된 것 같아요. 학교 내에서 그게 너무 아무렇지 않게 사용하다 보니까 그렇게 된 것 같은데 차라리 그냥 그 학칙으로 그냥 정하면은 될 일이 아닌가요? 굳이 왜 이렇게 논문까지 해서 그 타인을 그 명예를 훼손해서 어떻게 하겠다는 거죠? 그냥 국민신문고에 들어가서 이제 선택할 관료 부처는 뭐 교육부 선택하고 이제 거기서 이제 민원 제기를 하면은 그만이잖아요. 왜 그걸 생각을 안 하시죠? 더 웃긴 게 뭐냐면 윤지성 교수가 뭐 이게
뭐 고소했다는 이유로 뭐 폭발했다 하더라고요. 이 약간 반응이 이상해요. 마치 가해자가 피해자로 나와서 약간 억울함과 뭐 심정을 뭐 토로한다 약간 그렇게 나오거든요. 아무 잘못도 없는 사람한테 그거 뭐 용의자를 뒤집어 씌운다는 게 그게 지금 잘한 일이라 보십니까? 그 제가 봤을 때는 그냥 덤탱이 뒤집어 씌운 거밖에 안 보여요. 왜 그 이런 회계 망측한 짓을 하는지 이해가 안 됩니다. 자, 그러면 여기 지금 공판 기일이 잡혔죠. 내달 23일 즉 11월 23일이죠. 11월 23일이 그 화요일이거든요. 공판이 잡혔다고 이렇게 발표가 됐습니다. 11월 23일 화요일. 그거 잘 모르겠어요. 공판이라는데 뭐 민사 소송인지 형사 소송인지는 잘 모릅니다. 일단 피고인은 윤지선 세종대 교수를 상대로 제기한 1억 원 민사 소송이라고 나오네요. 근데 여기서 형사 소송 나오는데 한번 볼게요. 여기서는 뭐 형사소송 관련 문구가 안 보이네요. 그냥 여기서 그냥 민사소송이라 보시면 되겠네요. 아마 이제 11월 23일에 시작하는 거죠. 아직도 이거 내려가질 않고 있죠. 뭐 개재한 걸 내리고 철회해야 되려고 했는데 불구하고 안 한다면 끝까지 버티고 있는 셈이죠. 마치 논문에 뭐 KCI 등재됐다는 이유로 이걸 정당화하려는 거는 개인만이 한 게 아니라 단체로 했다 볼 수밖에 없거든요. 이건 절대 혼자서 할 수 있는 게 아니라 조직적으로 했다고밖에 보이질 않거든요. 이 논문 작성이란 게 굉장히 민감한 게 이 교수직과 관련된 일이라서 이게 그만큼 신경이 예민해질 수밖에 없는 겁니다. 뭐 논문 작성한다 얘기만 들어도 이게 신경이 매우 날카로워질 수밖에 없어요. 예를 들면 뭐 학사를 받으려면 그 학위 논문을 작성해야겠죠. 예, 그거랑 똑같은 거라 보시면 됩니다. 뭐 학사, 석사, 박사 이제 과정을 밟고 이제 그 전철에서 벗어나려면 이제 졸업 논문으로 대체되게 되겠죠. 예, 아마 그 교수직을 유지하려고 그런 논문을 쓴 게 아닌가 싶습니다. 그냥 있던 논문은 읽을 가치가 없다고 보시면 됩니다. 그냥 잘못됐고 그냥 타인을 명예훼손했다고 봐도 무방하겠죠. 학문의 자유라고 하셨다고요? 한번 학문의 자유란 건 찾아볼까요? 자, 학문의 자유, 교육, 정치, 종교, 기타 모든 세력으로부터 학문을 독립시켜 자유로운 연구 및 주장을 확보하는 일. 교육자가 자기의 견해, 주장 및 진리라고 믿는 것을 사회적 압력이나 제한을 받지 않고 피교육자에게 교수하는 일과 피교육자가 학문의 선택 전공, 수학을 자유로이 할 수 있는 점 따위가 있다. 라고 나오네요.
자, 그러면 여기서 제 옆에 있는 에센스 국어 사전 특수 장정에서 어떻게 나와 있는지 한번 보도록 하죠. 예, 찾았습니다. 학문의 자유. 정치, 종교, 기타 모든 권력의 지배로부터 학문을 독립시켜 자유로운 연구와 발표 등을 할 수 있는 일이라고 나와 있습니다. 자, 여기서 또 다른 문제가 발생하죠. 뭐냐? 타인을 명예훼손했으므로 인권을 침해했다는 얘기죠. 근데 헌법에서 말하는 그 인권을 보장하는 거 하고 그 학문의 자유를 보장하는 걸 그럼 어느 쪽이 우선시 되어야 할까요? 이제 그게 문제죠. 헌법상의 그런 문제라면 헌법재판소까지 가야 한다는 얘기거든요. 뭐 이 논쟁은 이제 그때 판결문이 나오고 나서 결정할 일이겠죠. 뭐 일단 여기 자 11월 23일에 공판이 열린대요. 거기서 뭐 공개 재판할지 그냥 비공개 재판할지는 잘 모릅니다. 아, 그러고 보니까 여기 트윗이 나와 있죠. 아직 그 근데 보로 타셨다고 제가 그렇게 들었는데 아직도 여기 트위터 계정이 존재하고 있거든요. 설마 재판에서 이길 자신 있다고 자신만만하시는 건 아니시죠? 지금 아직 모르시는가 본데요. 카톨릭 대학교의 그 최종 그 판정문이죠. 이제 여러 전문가 이제 외부의 전문가들까지 포함해서 최종 판정문이 나왔는데 지금 이걸 가지고 법원에 제출한다면 어떻게 될까요? 엄청난 작용이 일어나겠죠. 즉 부작용과 같은 그런 결과가 나올 수도 있습니다. 이 논문은 그 연구 윤리를 위반했을 뿐만 아니라 여러 문제를 떠안고 있다고 제시하고 있습니다. 그럼 이 논문에 그럼 현재 간음충의 발생학이라는 이 논문이 문제의 소지가 있다고 명시하고 있다는 얘기입니다. 자, 그러면 어떻게 될까요? 그럼 그 법원에서는 뭐 어떻게 나올지는 짐작하고도 남죠. 최종 판정문이 그 결정적인 증거가 된다는 겁니다. 설마 이걸 예상을 못 하신 거는 아니시죠? 이거를 법원에 증거물로 제출한다면 또 다른 결과를 낳을 수도 있고요. 물론 여기 나무위키에 윤지선 남성 혐오 논문 게재 사건의 목차를 보시면 여기서 보시면 되겠네요. 이게 복잡한 과정이라서요. 뭐 그냥 개요 논문, 사건의 전개 반응, 여파, 언론 및 학계의 반응 및 논쟁, 관련 청원, 관련 문서를 보시면 되겠습니다. 지금 이거는 정면 도전이라기보다는 그냥 배수의 진을 친 거죠. 아, 내가 사나 네가 죽나 이거 한번 해보자는 식으로 진검승부하자는 거거든요. 자, 아직까지 여기 트위터에 탈퇴 안 하는 거 보니까 난 재판에서 이길 자신 있다고 보여주고 있죠. 근데 아직까지 이거 안 내리고 있는데요?
이거는 그 보겸님한테만 해당되는 게 아니라 대한민국 남자들에게 이게 적용된 일이거든요. 이게 그만큼 이게 작은 사건이 아니라 큰 사건이라고 불려도 과언이 아니거든요. 아니 근데 왜 이거 아무 관련이 없는 그 유튜버 보겸님을 엮으신 건진 잘 모르겠어요. 아 근데 대체 이렇게 한다고 내가 재판 이길 수 있다고 뭐 호언장담 하시는 건가요? 그가 왜 관련 없는 사람 끌어가지고 뭐 억지로 끼워 맞춘 듯이 논문을 작성했냐는 말입니다. 이 참 이상한 일이죠. 아니 그분이 뭐 디지털 성범죄를 저질렀다고요? 아니 키워드에 다른 거 모르겠는데 이걸 왜 넣냐고요? 왜 이 디지털 성범죄라는 게 문구가 왜 들어가 있냐는 거죠. 그러면 그 말은즉슨 대한민국 남자들은 다 뭐 디지털 성범죄를 저지른다는 얘기인가요? 아니 그 대체 어떻게 교육을 받으셨길래 그런 사고방식을 가졌는지 모르겠습니다. 아까 제가 이거 사진 보여드린 거죠. 예, 바로 여기입니다. 윤지성 교수 보이로 논문 내려달라는 보겸에 전화를 받은 철학 이라고 나오는데요. 회장님이 알아서 안 한 게 알아서 뭐 하는 게 아니라 안 하는 거죠. 그냥 아예 안 한다고 보시면 됩니다. 못 하는 게 아니라 아예 이걸 고수하겠다는 얘기거든요. 그냥 관음증에 발생한 논문을 이거 계속 그대로 뭐 가져가겠다는 얘기죠. 설마 이걸 뭐 잘못된 걸 등재해가지고 뭐 게시가 뭐 그 게시된 걸 내리지 못한다, 뭐 처리 못한다라고 생각하시는 건 아니시겠죠? 왜 이런 식으로 몰아가는지 잘 모르겠네요. 그 대체 그 누구한테 교육을 받으셨나요? 그 세뇌 당하신 건 아니죠? 아니 왜 그 아무 관련 없는 사람을 끌어다 가지고 범죄자로 전락했냐는 얘기죠. 이건 진짜 엄청난 명예훼손입니다. 진짜 학문의 자유란 이유로 방패막이로 삼으시고 계시는데요. 그러면 인권 침해한 그 명예훼손 그럼 그때 어떡합니까? 그럼 헌법과 헌법 간에 충돌한다는 거 아닌가요? 이거는 그 헌법재판소까지 끌고 가봐야 알 것 같습니다. 물론 할지 알지는 그 당사자 측에서 결정할 일이지만 말입니다. 제가 그 보니까 여기 보시면 있더라. 성형 수술했다고 나오거든요.
그냥 이 사건을 계기로 지금 성형 수술했을 정도로 심각하다는 겁니다. 왜 그 논문을 가지고 했는지 그 이해가 안 가네요. 차라리 그냥 국민신문고를 통해서 관련 기관이나 부처의 그 교육부를 선택해서 그냥 뭐 제목과 내용을 그거 적어가지고 민원 제기하면 그만일 텐데요. 왜 이런 왜 논문을 가지고 왜 타인의 명예를 훼손한 것까지는 잘 모르겠네요. 왜 타인의 명예를 훼손하면서까지 논문을 작성하는 건지 이해가 잘 안 갑니다. 논문을 쓸 소재가 없어서 그런 건 아니시죠? 아마 제가 봤을 때는 일단 잘못된 교육에 의한 사고방식입니다. 그 잘못된 교육을 받음으로써 잘못된 사고방식을 가지는 셈이죠. 제 짐작이 맞다면 아마 국어 시간에 문학만 가르치는 그 교사한테 세뇌를 당했을 거라고 보고 있거든요. 대부분 문법을 가르치는 교사가 없다는 이야기고, 결정적인 증거는 국어 교과서의 문학 작품들로만 실려 있다는 얘기입니다. 그, 유, 그 유튜브 동영상 중에 그 일부를 봤는데요. 그냥 주어와 서술어가 안 맞다고 나오더라고요. 그 국어 시간에 저 문학만 배우신 건 아니시죠? 설마 저보다 모르시는 건 아니실죠? 한번 보여줄까요? 예. 여기 보시면 뭐 문법과 관련 없다고 하실 수는 있는데요. 그냥 비유법으로 사용한 겁니다. 그냥 보다 외우기 쉽고 이해할 수 있게 이렇게 한 거니까 양해 바라고요. 뭐 여기 보면 체언, 용언, 수식언, 관계언 나와 있죠. 뭐 여기서 보자. 문장의 주성분, 문장 부속 성분, 문장 독립 성분. 제가 이 정도로 작성했으면 뭡니까? 국어의 문법에 대한 관심이 높다는 얘기죠. 애초에 관심이 없었으면 이런 글을 작성했을 리가 만무하죠. 이제 거의 다 할 말은 다 한 것 같습니다. 마지막으로. 자, 이제 법원의 판결문이 어떻게 나올지는 잘 모르겠는데요. 끝나시면요. 여기 국시원 보시면 언어 재활사가 있거든요. 의사나 간호사처럼 국가고시를 응시해서 면허증이나 자격증을 발급받는 거죠. 재활의학과의 언어 재활사한테 진료를 받아보시고요. 뭐 여기서 뭐 출처를 궁금하시거든. 한국언어재활사협회에서 한번 들어가 보시면 이렇게 나와 있습니다. 뭐가 뭔지 궁금하시단 말이죠. 아마 제가 봤을 때는 관심이 없을 것 같아요. 그냥 이 동영상만 보고 그러구나 말고 그냥 거기서 끝나겠죠.
예, 준비한 건 여기까지고요. 뭐 지금까지 보겸님을 저격한 윤지성 교수에 대한 토크 작도의 견해를 마치도록 하겠습니다. 네, 이상 토크 작도 작은 도박사였습니다.